హాయ్ ఫ్రెండ్స్, టేస్టీ అండ్ నేచర్ ఛానల్కి స్వాగతం. ఈ ఛానల్లో నేను ఒక రెసిపీని చేసి మీకు చూపిస్తాను. ఆ రెసిపీని అవుట్ ఆఫ్ కంట్రీస్ వాళ్ళు చాలా ఇష్టంగా తింటారు. దానికి కావాల్సింది ద్రాక్ష ఆకులు. ఈ ద్రాక్ష ఆకులతో ఈ రెసిపీ చేస్తారు. ఈ ద్రాక్ష ఆకులు కాకుండా క్యాబేజీతో కూడా ట్రై చేయొచ్చు. ఇవి మన ఇండియాలో కూడా చాలా ప్రాంతాలలో మనకి అవైలబుల్గానే ఉన్నాయి. ఇప్పుడు వీటితో తయారు చేసుకుంటే రెసిపీ చాలా టేస్టీగా ఉంటుంది. అది ఎలా తయారు చేయాలో నేను మీకు చేసి చూపిస్తాను. మీరు కనుక మొదటిసారి నా ఛానల్ని చూస్తున్నట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి. ఇప్పుడు ఈ రెసిపీ ఎలా చేయాలో నేను మీకు చేసి చూపిస్తాను. ఈ ద్రాక్ష ఆకులతో ద్రాక్ష ఆకుల రోల్స్ చేస్తాను. దానికోసం ఈ ఆకుల్ని శుభ్రం చేసుకుని లైన్గా పెట్టుకోవాలి. ఇప్పుడు ఒక గిన్నెను స్టవ్ పై పెట్టుకొని 2 గ్లాసులు వాటర్ వేసుకుంటున్నాను. ఈ వాటర్ హీట్ అయిన తర్వాత శుభ్రం చేసి పెట్టుకున్న ద్రాక్ష ఆకుల్ని ఇందులో వేసి వేడి చేసుకోవాలి. ద్రాక్ష ఆకులన్నిటినీ కొంచెం కొంచెంగా వేసుకుని వేడి చేసుకుని వీటిని చల్లారనివ్వాలి. రోల్స్ చేసుకోవడానికి నెక్స్ట్ ప్రాసెస్. దీనికోసం నేను తీసుకున్నది కీమా, 1/2 కిలో కీమాని తీసుకున్నాను. దీంతో రోల్స్ చేసుకోవడానికి స్టఫ్ని చేస్తాను. ఇప్పుడు దానికోసం వేరొక గిన్నెను గ్యాస్ పై పెట్టుకుని 4 టేబుల్ స్పూన్ల ఆలివ్ ఆయిల్ వేస్తున్నాను. ఆయిల్ హీట్ అయిన తర్వాత కీమాను ఇందులో వేసుకోవాలి. ఇది కొంచెం సేపు వేయించాలి. ఇప్పుడు ఇందులో 5 వెల్లుల్లి రేకలను తీసుకుని చిన్న చిన్న ముక్కలుగా కట్ చేసుకుని కీమాలో వేసుకోవాలి. ఇవి కొంచెం సేపు ఉడకనివ్వాలి. ఇలా ఉడికిన తర్వాత ఇందులో 1/2 స్పూన్ వరకు బ్లాక్ పెప్పర్ వేసుకోవాలి. ఇందులో 1/2 స్పూను జీలకర్ర పొడి వేస్తున్నాను. 1/2 స్పూను కొరియాండర్ పౌడర్ వేసాను. రుచికి సరిపడినంత సాల్ట్ వేసుకోవాలి. ఇలా వేసిన తర్వాత బాగా కలుపుకొని 10 నిమిషాలు ఉడకనివ్వాలి. పది నిమిషాల తర్వాత కీమా బాగా ఉడుకుతుంది. ఉడికిన తర్వాత 1 గ్లాసు గోధుమ నూకను తీసుకున్నాను. పెద్ద పలుకులున్న గోధుమ నూకను తీసుకోవాలి. గోధుమ నూకకు బదులుగా రైస్ని కూడా వాడుకోవచ్చు. రైస్తో చేసిన రోల్స్ కూడా చాలా బాగుంటాయి. గోధుమ నూకను శుభ్రం చేసుకుని వాష్ చేసుకుని ఈ కీమాలో కలుపుకోవాలి. గోధుమ నూకను వేసిన తర్వాత మరొక 5 నిమిషాలు వేయించాలి. కీమాను గోధుమ నూకను ఇలా వేయించిన తర్వాత చివరిగా ఇందులో పార్స్లీ వేస్తున్నాను. పార్స్లీ దొరికిన వారు కొత్తిమీరను కూడా వాడుకోవచ్చు. పార్స్లీ వేసిన తర్వాత
బాగా కలుపుకొని గ్యాస్ ఆఫ్ చేసుకుని ఈ స్టఫ్ను కూడా చల్లారనివ్వాలి. చల్లారిన తర్వాత ద్రాక్ష ఆకుల్ని ఒకటిగా వేసుకుని హాఫ్ స్పూన్ వరకు స్టఫ్ను పెట్టుకుని ఇలా రోల్స్ చుట్టుకోవాలి. ఈ రోల్స్ చాలా రుచిగా ఉంటాయి. ఇంట్రెస్ట్ ఉంటే కనుక మీరు కూడా ఒకసారి ఈ రెసిపీని తయారు చేసుకోండి. ద్రాక్ష ఆకులు అవైలబుల్గా లేని వారు క్యాబేజీతో కూడా ఈ రెసిపీని ట్రై చేయొచ్చు. డిఫరెంట్గా ఉంటుంది, అలాగే చాలా రుచిగా కూడా ఉంటుంది. ఇలా ఆకులన్నిటినీ రోల్స్గా చేసుకుని రెడీ చేసుకున్నాను. ఇలా రెడీ చేసి పెట్టుకున్న తర్వాత ఇప్పుడు 2 టమాటాలని స్లైసెస్గా కట్ చేసుకొని ఒక గిన్నెలో అడుగున వీటిని అమర్చుకోవాలి. టమాటాలు వేయటం వలన ఈ రోల్స్ మరింత రుచిగా ఉంటాయి. ముందుగా రెడీ చేసి పెట్టుకున్న రోల్స్ని ఇలా అమర్చుకోవాలి. ఇలా అమర్చుకున్న తర్వాత గిన్నెను గ్యాస్ పై పెట్టుకుని ఇందులో నేను రుచికి సరిపడినంత సాల్ట్ వేస్తున్నాను. ఇక్కడ ఒక టేబుల్ స్పూను సాల్ట్ వేసాను. ఇలా సాల్ట్ వేసిన తర్వాత మరికొన్ని ఆకుల్ని ఈ రోల్స్ పైన అమర్చుకోవాలి. ఇలా పెట్టుకోవడం వలన రోల్స్ ఉడుకుతున్నప్పుడు పైకి రాకుండా ఉంటాయి. ఇప్పుడు ఇందులో నేను వేడి నీళ్ళు వేస్తున్నాను. రోల్స్ ములిగే వరకు ఈ నీళ్ళు వేసుకోవాలి. ఇప్పుడు ఒక ఫ్లాట్గా ఉన్న ప్లేట్ను బొర్లించుకోవాలి. ఇలా పెట్టుకోవడం వలన ఉడుకుతున్నప్పుడు రోల్స్ పైకి రాకుండా చక్కగా ఉడుకుతాయి. సరిపడినంత వాటర్ వేసుకోవాలి. మూత పెట్టుకుని ఈ రోల్స్ని 20 నిమిషాలు ఉడకనివ్వాలి. ఇక్కడ నేను 2 నిమ్మకాయలు తీసుకుని నిమ్మరసం తీసుకుంటున్నాను. రోల్స్ ఉడికిన తర్వాత చివరిగా ఈ నిమ్మరసాన్ని పైన వేసుకోవాలి. మూత పెట్టి మరొక 2 నిమిషాలు ఉంచుకొని గ్యాస్ ఆఫ్ చేసుకోవాలి. ఎంతో రుచిగా ఉండే పుల్లని ద్రాక్ష రోల్స్ రెడీ అయ్యాయి. వీటిని వేరొక ప్లేట్లోకి తీసుకోవాలి. ఎంతో రుచిగా ఉండే యమ్మీ ద్రాక్ష రోల్స్ రెడీ అయ్యాయి. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే కామెంట్ చేయండి.